హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై మార్నింగ్ 5 AM రొటీన్. అసలు ఇట్లాంటి ఒక వ్లాగ్ చేసి చాలా రోజులు అయిపోయింది. ప్లెజెంట్గా మార్నింగ్ టైమ్స్ లేయడం ఆల్మోస్ట్ 15 డేస్ అయిపోయింది. వీళ్ళకు వింటర్ బ్రేక్ ఉండింది. సో అంతా అయిపోయి బ్యాక్ టు రొటీన్ స్కూల్స్ అనమాట. వీళ్ళకి మార్నింగ్ ఇంకా లంచ్ బాక్సెస్ బ్రేక్ఫాస్ట్తో స్టార్ట్ చేస్తున్నా నా డే. ఇక్కడైతే ఈరోజు బ్రాకలీ కూడా యాడ్ చేద్దాము వీళ్ళకి లంచ్ బాక్సెస్లో అనుకున్నాం. నార్మల్గా అయితే వీకెండ్స్ కానీ ఇట్లా ఓన్లీ ఎగ్ మఫిన్స్లో వాటిల్లో ఒకటే యాడ్ చేస్తా. ఎప్పుడు స్కూల్స్కి అంత ఎక్కువ పెట్టియను, మ్యాక్సిమం 1 or 2 టైమ్సే. సరే ఇప్పుడు కొంచెం రొటీన్గా కూడా కొన్ని వెజ్జీస్ అవన్నీ మళ్ళీ యాడ్ చేద్దాము అనుకుంటున్నా. వీళ్ళు బాగా సిక్ అవ్వడము, సిక్ అయిన తర్వాత ఫుడ్ తినకపోవడము, బాగా వీక్ అయిపోతున్నాడు ఆద్విక్. సో కొంచెం రొటీన్ చేంజ్ చేయాలి వీడికి అని చెప్పి ఫుడ్ ప్రాసెస్ కొంచెం చేంజ్ చేద్దామని అనుకున్నా. ఈరోజు యాక్చువల్గా వాడికి చపాతీ ఆర్ దోశ పెట్టిస్తే అది 1-2 అంతే, అంతకుమించి ఎక్కువ క్వాంటిటీ తినట్లేదు. సో పాస్తా అయితే కొంచెం ఎక్కువే తింటారు కదా అని చెప్పి పాస్తా చేస్తున్నాను అనమాట. దాంతోపాటు ఇవి బ్రాకలీ మొత్తం స్టీమ్ చేసి పక్కకు పెట్టుకున్నా. నాకు లంచ్ బాక్సెస్కి పెద్ద ఆలోచించిన అవసరం లేదు, ఎందుకంటే ఆద్విక్ 1 or 2 ఐటమ్సే తింటాడు లంచ్లో, అది స్కూల్లో అనమాట. ఇంట్లో ఉంటే నేను తినిపించడము ఏదో ఒకటి చెయ్యొచ్చు, కానీ ఇప్పటి నుంచి కొంచెం స్కూల్ రొటీన్ కూడా చేంజ్ చేయాలి అని అనుకొని ప్లాన్ చేశాను అనమాట. ఏమైనా కానీ ఫుడ్ తినాల్సిందే. అక్కడ తినకుండా వచ్చి ఇంట్లో వచ్చిన తర్వాత కొంచెం తినడం, మళ్ళీ ఆటల్లో ఉండిపోవడం, ఈ మధ్య కొంచెం ఎక్కువ సిక్ అవ్వడం. ఈ ఇయర్ స్టార్ట్ అవ్వడమే వాడే సిక్ అయ్యాడు. అసలు పాస్ట్ 4-5 డేస్ నుంచి వాడికి ఫుల్ ఫీవర్, మళ్ళీ బాడీ పెయిన్స్, పాపం చాలా సఫర్ అయ్యాడు, చాలా వీక్ అయిపోయాడు అనమాట. సో కొన్ని చేంజెస్ చేసుకుందాము. ఒక్కొక్క ఐటమ్ స్లోగా వాడికి ఇంట్రొడ్యూస్ చేయాలన్నమాట. వెంటనే ఒకేసారి ఇది తిను అని అంటే మళ్ళీ ఏడుస్తాడు. సో తింటాడు, కాకపోతే నేనుండి తినిపించడం వేరు, వాడు స్కూల్లో ఉండి తినడం వేరు, టోటలీ డిఫరెంట్ కదా. సో వాడికి నచ్చిన ఐటమ్ పెట్టి ఇంకొక ఐటమ్ ఎక్స్ట్రా ఇంక్లూడ్ చేసుకుంటూ అట్లా ఫ్యూ ఐటమ్స్ యాడ్ చేయాలి అనుకుంటున్నా. ఇక్కడ రైస్ ఐటమ్ పంపిస్తే అదొక ఇష్యూ చేస్తారు పిల్లలు. ఎట్లా అంటే అమెరికన్ కిడ్స్ వాళ్ళు అసలు ఏం ఫుడ్ ఇది, మీ మసాలాస్ అంటే మన ఫుడ్ స్మెల్ డిఫరెంట్ ఉంటుంది కదా, సో ఇట్లుంది అట్లుంది ఇట్లాంటి క్వశ్చన్స్ అడుగుతారనమాట. సో దానికోసం అని చెప్పి పిల్లలు నాకు ఇది వద్దులే ఇది కావాలి అని అడుగుతుంటారు. చాహ్నా షీ డజంట్ కేర్ అబౌట్ ఎనీవన్, ఆమె తీసుకొని వెళ్ళిపోతుంది, ఇది మా ఫుడ్ అని చెప్పు అంటే అది చెప్పేస్తుంది అనమాట. వీడు ఇంకా చిన్నోడు కదా, సో వీడికి చిన్నగా చెప్పాలి. రైస్ పెడితే నాకు వద్దు అని అంటాడు, ఇట్లా అడుగుతున్నారు అని అంటాడు. సో ఇట్లాంటి కొన్ని ఇష్యూస్ కూడా ఉంటాయి ఇక్కడ స్కూల్స్లో. అండ్ కమింగ్ బ్యాక్ టు ద వీడియో, ఇప్పుడైతే పాస్తా చేసేస్తున్నా. అండ్ ఈసారి అయితే బటర్ వేరే తీసుకున్నాను అనమాట. ఎప్పుడు ఆ క్యూబ్స్ తీసుకొని వస్తాను. ఇదైతే బాగుంది, బాక్స్లోనే ఈజీగా మనకు కావాల్సినంత యూజ్ చేసుకొని ఆ బాక్స్లోనే పెట్టుకోవచ్చు. ఎక్స్ట్రా బాక్సెస్ పెట్టుకోవాల్సిన అవసరం ఉండదు. అండ్ బటర్ కట్ చేసుకోవడానికి ఈజీగా ఉంది. ఇది చాలా సాఫ్ట్గా ఉంది. కాస్కోలో కొత్తది తీసుకున్నాం అనమాట. ఎక్కువ బటర్ యాడ్ చేయట్లేదు, జస్ట్ కొంచెమే. దాంట్లో మనం స్టీమ్ చేసిన బ్రాకలీ కొంచెం సాటే చేస్తున్నాను అనమాట. దాంట్లోనే సాల్ట్ అండ్ పెప్పర్ వేసేసి వాళ్ళకి లంచ్ బాక్స్లో పెట్టేద్దామని. ఈ బ్రాకలీ కూడా నేను కాస్కో నుంచే తీసుకున్నాను. ఇవి ఆల్రెడీ మిక్స్డ్ ఉన్న వెజిటేబుల్స్ లైక్ కార్న్, క్యారెట్ ఇవన్నీ కట్ చేసి కూడా ఉంటాయి కదా. దాంట్లో గ్రీన్ పీస్ తినారనమాట వీళ్ళు. అంటే ఎక్కువ నేను రైస్లో వేసినా కానీ వీళ్ళకి అంత ఇష్టం లేదు. సో మిగతావి ఓకే, అందుకే నేను సపరేట్గానే కొనుక్కుంటా ఇవి. అండ్ నేను ఇక్కడ సాటే చేసేటప్పుడు చూడండి, మీకు అసలు కింద ఆయిలీ అదేం తెలీదు. బటర్ అంతే కొంచెమే, జస్ట్ ఆ ఫ్లేవర్ కోసం అనమాట. కొంచెం అది లైట్గా సాటే చేసిన తర్వాత కొంచెం సాల్ట్ అండ్ ఇంకా పెప్పర్, అంతే, ఇంకేం అవసరం లేదు. మనం ఇవి మన బ్రేక్ఫాస్ట్లో కూడా ఇంక్లూడ్ చేసుకోవచ్చు, లేదా మనం రైస్ బొరిటో బౌల్ చేసుకున్నప్పుడు దాంట్లో కూడా ఇంక్లూడ్ చేసుకోవచ్చు, బాగుంటుంది టేస్ట్. అండ్ సాటే కూడా చాలాసేపు అవసరం లేదు, జస్ట్ 2 minutes అట్లా టాస్ చేసేసి ఇంకా పక్కలు పెట్టేసుకుంటే, కొంచెం వేడిగా ఉంది కదా వెంటనే బాక్స్లో పెట్టాను అనమాట, కాసేపు పక్కలు పెట్టా. అండ్ ఇంకా ఆల్మోస్ట్ 6 అవుతుంది. వీడు ఇంకొక 5-10 minutesలో కిందకి వచ్చేస్తాడు అనమాట. అందుకు బ్రేక్ఫాస్ట్ కూడా చేస్తున్నా. బ్రేక్ఫాస్ట్ ఎగ్ దోశ చేద్దామని అనుకున్నా. ఈ దోశ బ్యాటర్ నేను చెయ్యలేదు, ఇండియన్ స్టోర్ నుంచి తెచ్చుకున్నదనమాట. కొంచెం ఎమర్జెన్సీకి ఉంటుంది కదా అని మొన్న తెచ్చుకొని ఉండే, సో దాన్నే యూజ్ చేస్తున్నా.
యాక్చువల్‌గా నేను కాస్కోలో ఎప్పుడైనా ఎమర్జెన్సీకి తెచ్చుకుంటా గానీ, మొన్న ఇండియన్ స్టోర్‌కి వెళ్ళినప్పుడు తెచ్చుకున్నాం. దాంట్లో ఈ టేస్ట్ కంటే కాస్కోది చాలా బావుండింది. ఇది ఓకే. ఓకే. బాలేదని కాదులెండి. దీంతో కంపేర్ చేసుకుంటే అది బావుండింది. ఇక్కడ ఫ్లిప్ చేసినప్పుడు ఆమ్లెట్ పైన నేను ఇట్లా హోల్స్ లాగా పెడుతున్నా. ఎందుకంటే నాకు లోపల ఇంకా కొంచెం కుక్ అవ్వకుండా అట్లే ఉంటదని అట్లా చేసి మళ్ళీ ఫ్లిప్ చేస్తే ఇంకా కొంచెం లోపల గూడా బాగా కుక్ అయితదనమాట దోస. అసలు ఈరోజు కిచెన్ మొత్తం ఫుల్ సామాన్లే ఉన్నాయి. ఎవ్రీ డే మొత్తం క్లీన్ చేసుకోవడానికి నాకు అసలు ఓపిక ఉండదు. ఒక్కొక్కసారి అట్లనే ఉంచి పొద్దున్నే క్లీన్ చేసుకుంటా. లేదా ఒక్కొక్కసారి సుధీర్ నైట్ హెల్ప్ చేస్తాడు క్లీన్ చేయడానికి. తను చేసేస్తాడనమాట. సో ఈరోజైతే చాలా పనే ఉంది క్లీనింగ్‌ది. వీళ్ళని పంపించిన తర్వాత స్కూల్‌కి చేసుకోవాలి. అండ్ 4 డేస్ నుంచి హార్దిక్ కూడా సిక్ ఉన్నాడు కదా! అసలు వాడితోనే టైం సరిపోతుంది పాపం. వాడికి అసలు నైట్ మాకు స్లీప్ ఉండట్లేదనమాట. వాడు ఫీవర్ అని రాత్రి లేసి కాళ్ళు నొస్తున్నాయని, మెడ నొస్తుందని వాడు ఇబ్బంది పడుతుంటే పడుకోలేము కదా! సో అట్లనే అయిపోతుంది. అండ్ ఇక్కడైతే లంచ్ బాక్స్‌లో ఒక స్నాక్ కూడా ఇంక్లూడ్ చేస్తున్నా. అక్కడ యాపిల్ పీసెస్ కట్ చేసి అండ్ హనీ విత్ సిన్నమన్ ఆ 3 యాడ్ చేస్తా అనమాట. సో గట్ హెల్త్‌కి అండ్ మెటబాలిజంకి చాలా గుడ్ స్నాక్ అది. మార్నింగ్ అండ్ ఈవినింగ్ ఏ టైంలో అయినా తీసుకోవచ్చు. అండ్ సిన్నమన్ యాడ్ చేస్తా అన్నా కదా! సిన్నమన్ పౌడర్ జస్ట్ ఒక పించ్ అంతే. నేను బేసిక్‌గా పౌడర్ పెట్టుకుంటా అనమాట. ఇప్పుడు లేదు. అందుకే రా స్టిక్‌నే పౌడర్ చేస్తున్నా. ఒక పించ్ అంతే యాడ్ చేయాలి. అండ్ హనీ కూడా ప్యూర్‌ది ఆర్గానిక్‌ది యూజ్ చేసుకుంటే చాలా బెటరు. మనకి సిన్నమన్ షుగర్ క్రేవింగ్స్‌ని కంట్రోల్ చేయడానికి కూడా చాలా హెల్ప్ చేస్తది. మన ఇమ్యూనిటీ పెంచడానికి హనీ కూడా హెల్ప్ చేస్తది. సో ఇన్ని మంచి క్వాలిటీస్ ఉన్నప్పుడు ఈ స్నాక్‌ని డెఫినెట్‌గా మన లిస్ట్‌లో ఇంక్లూడ్ చేసుకోవాలి కదా! కిడ్స్‌కి గానీ, వెయిట్ లాస్ ప్రోగ్రామ్‌లో ఎవరైనా ఉంటే వాళ్ళు కానీ ఇంక్లూడ్ చేసుకోండి. చాలా బావుంటది టేస్ట్ కూడా. అండ్ వీడి లంచ్ బాక్స్ అయితే అయిపోయిందనమాట. వాడొచ్చేసరికి మిగతావి కూడా అన్నీ క్లీన్ చేసేసుకుందాం. టూ మచ్ మెస్సీ ఉంది అని చెప్పేసి వెంటనే అన్నీ క్లీన్ చేసుకుంటున్నా ఇంకా. ఈ క్లీన్ చేసే టైంలో మీన్‌వైల్ టీ కూడా చేసేస్తే సుధీర్‌కి అయిపోతది కదా అని ఈరోజు కొంచెం మసాలా చాయ్ చేద్దామని అనుకుంటున్నా. నార్మల్‌గా ఓన్లీ జింజర్ యాడ్ చేస్తా. లేకపోతే అది కూడా యాడ్ చెయ్యను. సో ప్లెయిన్‌గానే చేస్తా. ఈరోజు కొంచెం మసాలాస్ యాడ్ చేద్దామని అనుకున్నా. నా కోసం కొంచెం జీరా వాటర్ పెట్టుకుందామని అనుకున్నా గానీ, ఇది పెట్టుకొని ఆ పనులు చేసేసరికే నా టైం అంతా అయిపోయింది. నేనేం రెగ్యులర్‌గా కన్జ్యూమ్ చేయను. ఒక్కొక్కసారి ఈవినింగ్ చేస్తాను. ఒక్కొక్కసారి నైట్ పడుకునేటప్పుడు చేసుకొని తాగుతా. అంటే కొంచెం స్టమక్ ఫ్రీగా ఉండడానికి నైట్ తాగి పడుకుంటే కూడా అంటే తొందరగా మరి బెడ్ టైంకి పోయే ముందే కాకుండా కొంచెం ఎర్లీగా తాగి కాసేపు ఉండి పడుకుంటే కూడా చాలా రిలాక్సింగ్ ఉంటది. ఓన్లీ సిన్నమన్ కాదు. దాంట్లో కొంచెం ఫెనెల్ సీడ్స్ యాడ్ చేయడము, ఇంకా వామ్ యాడ్ చేయడం. సో ఈ 3 యాడ్ చేసుకొనే తాగుతా అనమాట. బావుంటది రిలాక్సింగ్‌గా. హెర్బల్ టీస్ కూడా పెట్టుకున్నా గానీ, ఎప్పుడైనా ఒకసారి తాగుతా. సో ఈరోజైతే నా కోసం ఏం లేదు. ఓన్లీ సుధీర్ కోసం ఒక్కటే అనమాట. ఫస్ట్ అయితే వాటర్ బాయిల్ చేసి దాంట్లో టీ పౌడర్ యాడ్ చేసి, నెక్స్ట్ ఇట్లా సిన్నమన్ యాడ్ చేసి, క్లోవ్స్ కూడా యాడ్ చేస్తా అనమాట. సో ఇదే మసాలా చాయ్. జింజర్ ఎందుకు చేస్తున్నా అంటే సుధీర్ కోసం గాదు. ఈ వింటర్ అంటేనే సిక్ సీజన్ గదా! సో ఆల్రెడీ సిక్ ఉన్నాడు. అండ్ థ్రోట్ ఇన్ఫెక్షన్ గూడా వచ్చిపోతుంది అనమాట. అండ్ బయట ఇప్పుడు స్కూల్ స్టార్ట్ అయిందనుకో ఇంకా కొంచెం ఎక్కువయ్యే ఛాన్సెస్ ఉంటది. అందుకే మార్నింగే కొంచెం అల్లం, తేనె, నిమ్మరసం తాగి ఎళ్తారనమాట. ఇది చాలా గుడ్. అంటే మనకి ఇమ్యూన్ సిస్టమ్‌కి చాలా మంచిది. అండ్ కోల్డ్, కాఫ్, థ్రోట్ ఇన్ఫెక్షన్ వీటన్నిటికి కూడా మంచిగా వర్క్ చేస్తది ఈ హోమ్ రెమెడీ.
కొంతమంది ఇవే వాటర్‌లో బాయిల్ చేసుకొని తాగడము, లేకపోతే వార్మ్ వాటర్‌లో యాడ్ చేసుకొని తాగడము ఇట్లా చేస్తారు. మేము ఇట్లా యాడ్ చేసుకుంటామనమాట. సో, నేను ఆ చిన్న అల్లం దంచి దాన్ని రసం పిండి అండ్ ఆహ్, కొంచెం లెమన్ జ్యూస్ గూడా యాడ్ చేసి, కొంచెం హనీ యాడ్ చేస్తా. ఇట్లా తాగిన వెంటనే కొంచెం ఘాటుగుంటది. ఇమ్మీడియేట్‌గా వాటర్ తాగొద్దు. పిల్లలకి కొంచెం కారం అని అనిపిస్తది అడుగుతారు గానీ, కాసేపు ఒక్క స్పూన్ చాలంతే. ఇంకెక్కువ అవసరం లేదు. సో, ఇది ఎవ్రీ మార్నింగ్ తీసుకుంటే గూడా చాలా మంచిదే. అండ్ వీళ్ళు సిక్ ఉన్నప్పుడు కొంచెం ఎక్కువ ఇస్తామనమాట. ఇప్పుడు స్కూల్‌కెళ్తున్నాడు గదా! ఎళ్ళే ముందు కొంచెం తాగిపిచ్చి పంపిద్దామని చేస్తూ అండ్ మీకు కూడా చూపిద్దామని జెప్పి ఈ క్లిప్ తీస్తున్నా. ఇది మన మెటబాలిజం ఇంక్రీజ్ అవుతది. హనీ మన థ్రోట్‌ని గూడా స్మూత్ చేస్తది గదా! అండ్ ఎవరైనా అసిడిటీ ఉన్నవాళ్ళు ఇట్లాంటివి తీసుకుంటే మాత్రం కొంచెం లెమన్ జ్యూస్ మీరు చాలా తక్కువ క్వాంటిటీ ఏసుకోండి. అండ్ వెరీ హాట్ వాటర్‌లో మాత్రం హనీ మిక్స్ చేయకుండా తీసుకోండి. ఇందాక చూపించిన ఆ ఎనర్జీ బార్ అది పెట్టా అనమాట వీడి స్నాక్‌కి. ఇదిగో అప్పుడే కాఫ్ చేస్తున్నాడు అండ్ బస్ వచ్చే టైం అయిపోయిందనమాట. సో, ఫాస్ట్‌గా ఇంకా వాడు ముందే స్లో చేస్తాడు. ఇట్లా సిక్ ఉన్న టైంలో ఇంకా అసలు వాళ్ళకి ఎనర్జీ కూడా ఉండదు కదా! స్కూల్‌కి వెళ్ళొద్దు అంటే మళ్ళీ అట్లా వినమనమాట. వాడికి స్కూల్‌కెళ్ళాలనే బయట లైటింగ్స్ అన్నీ కనిపిస్తున్నాయి కదా! సో, బస్సు, వెహికల్స్ అన్నీ వస్తున్నాయన్నమాట. అందరు పిల్లల్ని డ్రాప్ చేయడానికి వస్తున్నారు. వింటర్ కదా! సో, కొంచెం ఆ కార్నర్‌కి ఉన్న వాళ్ళందరూ కార్‌లలో డ్రాప్ చేస్తారనమాట పిల్లల్ని ఇక్కడ. వాడికి కాఫ్ లేకపోతే ఇయ్యకపోతుండే గానీ పాపం నోరు కూడా పగిలింది. కొంచెం ఎక్కువనే మంట అయిందనమాట. పాపం ఏడ్చేసాడు గూడా. ఈ వింటర్ అయితే ఎప్పుడైపోతదిరా బాబు అన్నట్టే ఉంటది. వీళ్ళు సిక్ అవ్వడం, అసలు ఈ జాకెట్స్ అంట, అమ్మో! మార్నింగే అంత చలికి అసలు పిచ్చి పిచ్చిగుంటది పాపం. అయినా అట్లే ఎళ్ళాలి. ఇంకేం చేస్తాం తప్పదు గదా! బస్సు వచ్చేసిందేమో అని పాపం ఫాస్ట్‌గా వెళ్ళిపోయాడు గానీ బస్ ఇంకా రాలే. మేము కార్ సౌండ్ బస్ అని అనుకున్నాము. మామూలుగా బస్ వచ్చి ఆ లాస్ట్ కల్డిసాక్‌లో తిరిగి మళ్ళీ ఇటు వచ్చేటప్పుడు అప్పుడు ఎళ్తాడనమాట. పక్కిళ్ళే కదా! సో, వాక్ చేసుకొని వెళ్ళిపోతాడు. కానీ వాడు వెళ్ళిపోయి అక్కడ క్యూలో నించున్న తర్వాత ఇప్పుడు వచ్చిందనమాట. పిల్లలందరూ పాపం వచ్చేసారు కొంతమంది ఆల్రెడీ. చాలా గ్యాప్ తర్వాత స్కూల్ కదా! పిల్లలందరూ బానే ఎక్సైటింగ్‌గా ఉంటారు. అండ్ వాళ్ళైతే వెళ్ళిపోయారనమాట. నేను ఇంకా వచ్చేసా. టీ అయితే ఉడికింది అండ్ సుధీర్‌కి పక్కలు తీసి పెడితే తర్వాత వచ్చి తాగుతాడు. ఏంటి కొత్తగా మ్యాట్ తీసుకొనొచ్చా అనుకుంటున్నారా? డైలీ ఎక్సర్సైజ్ ఏం కాదు. బాగా బ్యాక్ పెయిన్ ఉన్నప్పుడు కొన్నైనా ఎక్సర్సైజెస్ చేస్తేనే కొంచెం రిలీఫ్ ఉంటది నాకు. సో, నేను కొంచెం ఎక్సర్సైజెస్ చేసుకొని దాని తర్వాత కలుద్దాం మళ్ళీ మనం. యూట్యూబ్‌లో 'యోగా విత్ సాహితీ' అని ఒక ఛానల్ ఉంటది. తనవి ఫాలో అవుతా అనమాట. తన ఎక్సర్సైజెస్ ఎట్లా వర్కౌట్ అవుతాయి అంటే మన బ్యాక్ పెయిన్ కానీ, షోల్డర్ పెయిన్ కానీ, ఇట్లా ఒక సైడ్ నెక్, షోల్డర్ ఇదంతా పెయిన్ వస్తుంటది అప్పుడప్పుడు. అంటే మన పోస్చర్ సరిగ్గా లేనప్పుడు అట్లా. సో, అన్నిటికి చాలా రిలీఫ్ అనిపిస్తది. రెగ్యులర్‌గా చేస్తే మాత్రం చాలా హెల్తీగా, ఫిట్‌గా బాగుంటాం గానీ, నేను కొన్ని రోజులు చేస్తా, కొన్ని రోజులు ఆపేస్తా, కొన్ని రోజులు చేస్తా అట్లుంటది మనతో. సో, ఇప్పుడు మళ్ళీ లోయర్ బ్యాక్ పెయిన్ బాగా వస్తుందనమాట. ఒక 4, 5 డేస్ నుంచి అస్సలు తట్టుకోలేకపోతున్నా. సో, అందుకని మళ్ళీ కొంచెం బ్యాక్ టు నార్మల్ వద్దామన్నట్టు అప్పుడప్పుడు అట్లా రీస్టార్ట్ బటన్ అప్పుడప్పుడు ఒత్తుతుంటా అనమాట. సో, కన్సిస్టెన్సీ మెయింటైన్ చేయాలి ఎన్నిసార్లు అనుకున్నా కానీ నాలో ఉన్న మైనస్ పాయింట్ ఇదే. కన్సిస్టెన్సీ మెయింటైన్ చెయ్యను. సో, ఈ పనులన్నీ చేసుకోవడానికి ఆ మాత్రం కొన్ని ఎక్సర్సైజెస్ చేసిన తర్వాతనే చేయగలను. లేకపోతే ఇంపాసిబుల్. అసలు లోవర్ బ్యాక్ పెయిన్ వస్తే ఎక్కువసేపు నిలబడడం కూడా అవ్వదు. సో, అదంతా అయిన తర్వాత కొంచెం ఫ్రెష్‌గా అనిపించింది. అది అందుకే ఇంకా మళ్ళీ ఇది స్టార్ట్ చేస్తున్నా అనమాట. అట్లీస్ట్ సమ్మర్‌లో బెటర్ ఏవో ఎక్సర్సైజెస్ కానీ, లేకపోతే జిమ్‌కెళ్ళడం కానీ ఏదో ఒకటి అవుతది. ఈ వింటర్‌లో అయితే ఇంట్లోనే అస్సలు ఇంకా బాడీ చాలా డల్‌గా అయిపోవడము, లేజీగా ఏదో ఒక దగ్గర అట్లా కూర్చొని ఉండిపోవడము. ఈరోజు అసలు బయటికెళ్ళి వాకింగ్ చేద్దామని అనుకున్నా గానీ అవ్వదనమాట. బయట అంతంత చలికి ఇంకా కొంచెం నేను సిక్ అయిపోతానేమో అని ముందే నాకు భయమవుతది. అందుకే అసలు ఎళ్ళను గూడా ఎళ్ళననమాట ఆ చలికి.
సో ఇప్పుడైతే క్లీన్ చేసుకొని డిష్ వాషర్లో ఉన్నవన్నీ తీసేస్తున్నా. మామూలుగా పిల్లలే తీస్తారనమాట, చాహ్నా ఆద్విక్. నేను అవి క్లీన్ చేసి పెట్టినప్పుడు అవన్నీ తీసి వాళ్ళే సర్దేస్తారు, నేను మళ్ళీ దాన్ని లోడ్ చేసుకుంటా అనమాట. ఖచ్చితంగా రోజు చేస్తారు నైట్, వాళ్ళే అన్నీ తీస్తారు ఇద్దరు. ఇది వాళ్ళిద్దరికి డైలీ రొటీన్లో వాళ్ళిద్దరి వర్క్ అనమాట. పిల్లలకి కూడా ఈ వర్క్ ఇంక్లూడ్ చేస్తా. నేను క్లీన్ చేసిన తర్వాత మీరు అవి తీయాలి అన్నట్టు చెప్తామన్నమాట. సో వాళ్ళు తీసేస్తారు. ఎక్కడ పెట్టాలి, వాటర్ ఉంటే అవి క్లీన్ చేసి పెట్టాలి, ఈ ఇన్స్ట్రక్షన్స్ మాత్రం నేను ముందే చెప్పుకున్నా అనమాట. సో తర్వాత నుంచి వాళ్ళిద్దరే సార్ట్ అవుట్ చేసుకొని ఏవేవి ఎవరెవరు పెట్టాలి అంటే అన్నీ అందవు కదా ఆద్విక్కి. సో వాడు కొన్ని తీస్తాడనమాట, తను కొన్ని తీస్తుంది, అట్లా వాళ్ళిద్దరే మాట్లాడుకొని సార్ట్ అవుట్ చేసుకుంటారు. ఇల్లు అన్న తర్వాత అందరం కలిసి పని చేస్తేనే అవుతుందండి. ఒకరు చేస్తే ఒకరు కూర్చుంటే అసలు ఇంపాసిబుల్. ఇది నాది ఇది నీ వర్క్ అనేది కాకుండా మా ఇంట్లో అయితే మేము నలుగురము చేస్తాము. నేను సుధీర్ ఎట్లా చేస్తామో పిల్లలకి కూడా అట్లానే చెప్తాం అనమాట. సో నలుగురం కలిసి చేసుకుంటాం. నాకు ప్రతి దాంట్లో సుధీర్ హెల్ప్ చేస్తాడు డెఫినెట్గా. అండ్ ఇంకా తనకు కొంచెం వర్క్ హెవీగా ఉంది అని అన్నప్పుడు మాత్రమే ఇంకా నేనే చేసేసుకుంటా. అప్పుడు కూడా పాపం చాహ్నా ఉంటే వచ్చి అడుగుతుంది అనమాట, అమ్మ ఏమన్నా హెల్ప్ చేయాలా, నేను చేస్తా అని. సో అదే అనమాట మ్యాటర్. ఇప్పుడు నెక్స్ట్ మాకు బ్రేక్ఫాస్ట్లోకి చట్నీ చేసుకోవాలి, సుధీర్కి బేసన్ కూడా కావాలి అన్నాడు అనమాట. సో దానికోసం ఫ్రై చేస్తున్నా. అండ్ చాహ్నా వచ్చేసింది, చాహ్నా కూడా రెడీ చేస్తున్నా. చాహ్నా ఈరోజు అడిగి మరీ ఈ రివర్స్ బ్రైడ్ వేయించుకుంది నాతో. అండ్ తనకు కూడా స్కూల్ బస్ వచ్చేసింది అనమాట. ఆల్మోస్ట్ 8:30 8:40కి అట్లా వచ్చేస్తుంది. సో నా మార్నింగ్ 5 AM to 9, ఆల్మోస్ట్ 9 వరకు ఇదే పనిలోనే అయిపోయింది అనమాట. బస్సు వచ్చేసిందని షూస్ కూడా సరిగ్గా వేసుకోకుండా ఎట్లా వెళ్తుంది చూడండి, అక్కడికి వెళ్ళిన తర్వాత వేసుకుంటుంది. యా దట్స్ ఇట్ అండి. నేను కూడా బ్రేక్ఫాస్ట్ చేసేసి ఈ వీడియో ఎండ్ చేస్తా. అండ్ ఇంకొక మంచి వీడియోతో మళ్ళీ కలుద్దాం. అంటిల్ దెన్ బాయ్, టేక్ కేర్.